హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మీరు నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. ఇంకా ఈరోజు మనం వీడియోలో ఆకుకూరలు కానీ కూరగాయలు కానీ ఎక్కువ రోజులు నిల్వ ఉండాలంటే ఇలా చేయండి. మీకు నెల రోజుల వరకు నిల్వ ఉంటాయండి. నేను బీన్స్ని కడిగి ఆరబెట్టానండి. ఆరబెట్టాక తేమ మొత్తం పోయాక ఒక బాక్స్ తీసుకొని అందులో ఒక పేపర్ పెట్టండి. పేపర్ పెట్టాక ఆరబెట్టిన బీన్స్ అన్నీ అటు ఇటు కొంచెం తొడమలు తీసి ఆ బాక్స్లో పెట్టి మీద ఇంకో పేపర్ పెట్టండి. అనేది ఏమైనా ఉంటే పేపర్ గుంజుకుంటుంది. ఒక 1 వీక్ అయ్యాక పేపర్ కానీ పచ్చిగా అవుతే మీరు పేపర్ తీసి మళ్ళీ ఇంకో పేపర్ పెట్టి మళ్ళీ బాక్స్ మూసేసి ఫ్రిడ్జ్లో పెట్టేసుకోండి. ఇప్పుడు నేను పెట్టినవి ఒక 15 డేస్ అవుతున్నాయండి. చూడండి ఎంత ఫ్రెష్గా ఉన్నాయో. నెక్స్ట్ ఇప్పుడు కొత్తిమీర ఎలా స్టోర్ చేసుకోవాలో చూపిస్తున్నానండి. కొత్తిమీర కట్టను తీసుకొని రబ్బర్ బ్యాండ్ తీసి దానికున్న కొనకున్న వేర్లు కట్ చేయండి. చేసి పైన పట్టుకోండి. పైన కొత్తిమీర కట్ట ఆకుల దగ్గర పట్టుకొని ఇలా దులపండి. ఇలా దులపడం వల్ల ఏమన్నా ఖరాబ్ అయినవి కానీ లేకపోతే చిన్నవిగా ఉన్నాయి కానీ కింద పడిపోతాయండి. దానివల్ల ఆకుకూరలు ఎక్కువగా ఖరాబ్ అవుతాయి. అలా ఒక్కొక్కటి దులిపి పెట్టుకోండి. ఆ కింద పడ్డవి ముందుగా యూస్ చేయండి, ఫ్రెష్గా ఉన్నాయి తర్వాత యూస్ చేసుకోండి. నేను ఇక్కడ సోన్ పాపిడి బాక్సెస్ కానీ లేకపోతే ఇంకా డేట్స్ తెచ్చిన బాక్సెస్ ఉంటే తీసి పెట్టానండి. నేను ఎప్పుడు ఇలాగే స్టోర్ చేసుకుంటాను. సో బాక్సెస్ తీసి పెట్టాను. ఒక బాక్స్ తీసుకోండి, అందులో పేపర్ ఫోల్డ్ చేసి అది పెట్టండి. పెట్టాక ఫ్రెష్గా ఉన్నది ముందుగా పెట్టండి. తర్వాత అందులో బాక్స్లో కొంచెం ప్లేస్ ఉంటే పక్కన పార్టీషన్ లాగా చేసి ఇంకో పేపర్ ఫోల్డ్ చేసి పెట్టి అది దులిపిన కొత్తిమీర పెట్టండి. లేకపోతే పైనే పెట్టేసేయండి. నా దగ్గర పాతది ఉంది కాబట్టి సో నేను పార్టీషన్ చేసి పెడుతున్నాను. పాతది వచ్చేసి నా దగ్గర 6 డేస్ అవుతుందండి. అది తీసుకొచ్చి చూడండి ఎలా ఫ్రెష్గా ఉందో. మా ఇంట్లో మా హస్బెండ్ మా మమ్మ ఇద్దరు తీసుకొచ్చారండి. సో ఒకరు తెలియకుండా ఒకరు తీసుకొచ్చినందుకు ఇలా ఉండిపోయింది. నా దగ్గర పాతది ఉంది కదండి, అది కూడా ఈ బాక్స్లోనే పైన పేపర్ మీద పెట్టేశానండి. పెట్టేసాక మూత పెట్టి ఫ్రిడ్జ్లో పెట్టేసుకోండి. ఇలా చేస్తే చాలా రోజుల వరకు ఫ్రెష్గా ఉంటాయండి. ఒకవేళ పేపర్ తడుస్తే పేపర్ మార్చేసుకుంటే అయిపోతుందండి. మళ్ళీ నెక్స్ట్ నేను వచ్చి మెంతం కూర తీసుకున్నానండి. ఇవి కూడా కాడలు కొంచెం కట్ చేసి తులిపేసి పేపర్ మీద పెట్టుకోండి. ఒకవేళ తేమగానే ఉంటే అది కొంచెం సేపు ఆరనివ్వండి, లేదంటే డైరెక్ట్ బాక్స్లోనే పెట్టేసుకోండి దులిపాక. ఇది కూడా ఒక్కొక్క కాడ దులుపుకుంటూ పెట్టేసుకోండి. నేను ఆకుకూరలు మాత్రం వండే ముందు వాష్ చేస్తానండి. కూరగాయలు మాత్రం నైట్ కడిగి పెట్టుకుంటాను. మార్నింగ్ వరకు ఆరిపోతాయి కాబట్టి నెక్స్ట్ డే మార్నింగ్ నేను అన్నీ ప్యాక్ చేసుకుంటాను బ్యాగ్లలో పెట్టుకొని. ఒక బాక్స్ తీసుకొని అందులో పేపర్ ఫోల్డ్ చేసి పెట్టి దాంట్లో ఫ్రెష్గా ఉన్నది మెంతం కూర ముందుగా పెట్టండి. దానిపైన ఇంకో పేపర్ ఫోల్డ్ చేసి పెట్టండి. తర్వాత దానిపైన రాలినది ఏదైతే ఉందో అది దులుపుకుంటూ పెట్టండి. దులుపుకుంటూ పెట్టడం వల్ల దానిలో మట్టి కానీ ఏమైనా ఉంటే కింద పడిపోతుంది. సో ఫ్రెష్గా ఉంటుందండి. ఇది తీసి పెట్టేసుకోండి బాక్స్లో. ఇలా పేపర్ పెట్టడం వల్ల ఆకుకూరలా కానీ తేమ కానీ ఏమైనా ఉంటే అది పేపర్ పీల్చేసుకుంటుందండి. ఆడుతున్నప్పుడు పచ్చిగా ఏమన్నా అవుతే పేపర్ తీసేసి ఇంకో ఫ్రెష్ పేపర్ పెట్టండి. అలా పెడితే ఎక్కువ రోజుల్లో ఉంటుందండి. ఇలా పెట్టేసి బాక్స్ క్లోజ్ చేసి ఫ్రిడ్జ్లో పెట్టేసుకోండి.
నెక్స్ట్ నేను బెండకాయలు తీసుకుంటున్నానండి. ఆల్రెడీ నైట్ వాష్ చేసి ఆరబెట్టి పెట్టేసుకున్నానండి. బ్యాగ్స్ తీసుకోవచ్చండి. ఇలాంటి బ్యాగ్స్ మీకు అమెజాన్లో కూడా దొరుకుతాయి. నేను యాక్చువల్లీ ఇది ఇంట్లో స్టిచ్ చేసుకున్నానండి ఈ బ్యాగ్స్. ఇలా ఆరినవన్నీ తీసేసి బ్యాగ్లో వేసేసుకోండి. ఇలాంటి బ్యాగ్స్ నేను కూరగాయలకు మాత్రమే యూస్ చేస్తానండి. ఆకుకూరలు ఇలాంటి బ్యాగ్లో పెడితే ఆరిపోయినట్టు అవుతాయండి, కొంచెం పచ్చిగా ఉండవు, బాక్స్లో పెట్టినంత ఫ్రెష్గా ఉండవండి. సో ఓన్లీ కూరగాయలు మాత్రమే బాగుంటాయి ఇందులో బ్యాగ్స్లో. ఆకుకూరలు మాత్రం బాక్స్లో పెట్టేసుకోండి. చాలా రోజుల వరకు మీకు నిల్వ ఉంటాయి, ఫ్రెష్గా కూడా ఉంటాయండి. నెక్స్ట్ నేను చింతకాయలు తీసుకుంటున్నానండి. చింతకాయలు కూడా అలాగే బ్యాగ్లో వాష్ చేసి కడిగి పెట్టుకున్నాను. సో అవి కూడా బ్యాగ్లో పెట్టేసుకుంటున్నాను. మీ దగ్గర క్లాత్ ఉంటే మీరు కూడా ఇలా స్టిచ్ చేసుకొని పెట్టుకోవచ్చండి ఇంట్లో. నెక్స్ట్ నేను క్యారెట్ తీసుకుంటున్నానండి. క్యారెట్ వచ్చేసి గోధుమ పిండి కవర్ ఉంటుంది కదండి, దాంట్లో పెట్టేసుకోండి. అందులో ఇంకా చాలా ఫ్రెష్గా ఉంటాయి. చాలా 1 మంత్ అయ్యే వరకు ఉంటుందండి. చూడండి, నేను దగ్గర 20 days అవుతుందండి ఇది తీసుకొని. సో చాలా ఫ్రెష్గా ఉన్నాయి. ఇలాగే కవర్లో స్టోర్ చేసి పెట్టుకోండి. గోధుమ పిండి కవర్లో స్టోర్ చేసుకోవడం వల్ల చాలా బాగుంటాయి క్యారెట్స్. పండు మిర్చి కూడా ఇదే బ్యాగ్లో పెట్టుకుంటానండి. బఠానీ కూడా అండి యూజ్ అండ్ త్రో బాక్స్లో పెట్టుకున్నాను. అవి కూడా పేపర్లో వేసేసి కొంచెం వాటర్లోకి వచ్చాయండి. సో నేను పేపర్ వేస్తున్నాను. ఇట్లా పేపర్ పచ్చిగా ఉన్నప్పుడల్లా కొంచెం పేపర్ చేంజ్ చేస్తుంటే కూరగాయలు కూడా చాలా రోజుల వరకు ఫ్రెష్గా ఉంటాయి. పేపర్స్ కూడా ఊరికే చేంజ్ చేయాల్సిన అవసరం లేదండి, పచ్చిగా అవుతేనే చేయండి, లేకపోతే అవసరం లేదండి. చూడండి, మీరు ఇలా స్టోర్ చేసి పెట్టుకుంటే 1 మంత్ కాదండి, ఇంకా ఎక్కువ రోజులు కూడా వస్తాయి. సో ఇలా చేసి చూడండి, మీరు కూడా మీ ఇంట్లో వెజిటేబుల్స్ అనేది చాలా రోజుల వరకు ఉంటాయి. మీకు నా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.